তুমি আল্লাহ মেহেরবান। বড় আশা করি আল্লাহ হাত বাড়াইছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। খালিক ও মালিক ও আল্লাহ করিম ও গফফার, বান্দি গুলামের সাথে কিসের বিচার? আল্লাহ, আমরা ইনো কিতা লাগি জমায়েত অইছি? কুন কারণে তুমার বন্দা অকল আনা খাইয়া ঠান্ডার মাঝে অত সময় বইছইন? আল্লাহ, প্রত্যেক ভাইয়ে ব্যক্তিগতভাবে একবার দুইবার নায়, কয়েকবার ডাবল চান্দা দিছইন। আল্লাহ, তুমি ডাবল সওয়াব দি। আয় আল্লাহ, মেঘর দড়ির করে চান্দা দিছইন, যেমনে আমি টকি লইয়া মানুষ মাঝে মাঝে দিছি। এখন বুঝা দশম লাঠি আল্লাহ, কাতরা কাতরা দরিয়া সওয়াব। মেঘর ঝড়ি লাখান আল্লাহ চান্দা দিছইন, রহমতর ঝড়ি দি তারার জিন্দা আর মুর্দারে, আর খাস করি যারার মা নাই, বাপ নাই, দাদা নাই, দাদি নাই, নানা নাই, নানি নাই, হউর নাই, হড়ি নাই, ভাই বিরাদর, আত্মীয় স্বজন দেশে বিদেশে সারারে সওয়াব দি মালামাল করি দেও। আল্লাহ, বড় আশা করি সারারে লইয়া হাত উঠাইছি, মুসাফিরর দুয়ারে, মজলুমর দুয়ারে আপনে ঘুরাইয়া দেও না। ও আল্লাহ, মনো কত জাত আশা লইয়া, আকাঙ্ক্ষা লইয়া রে বাবা, তুমার বন্দা অকল আইয়া তুমার গুনাহগার আলী আহমদর তওবা করলাম, আর গুনাহ করতাম না, আমরারে মাফ করিয়া দিও। এ জীবনে না করিলাম আল্লাহ বন্দেগি, গুনাহ করে কাটাইলাম জিন্দেগি, গুনাহ করে কাটাইলাম জিন্দেগি। তুমি যদি মাফ না করো তুমার বান্দারে আল্লাহ, তুমি যদি মাফ না করো তুমার বান্দারে, বলো তুমার বান্দা যাইবে কুনখানে? আল্লাহ আরহামার রাহিমিন। আয় আল্লাহ, দাড়ি বাড়না মানুষ লইয়া, বৃদ্ধ মানুষ লইয়া, মাসুম বাইচ্চাইন লইয়া, নওজোয়ান অকল লইয়া, ঠান্ডার মাঝে বাড়িত বইয়া আরাম করনেওয়ালা মানুষ, হাজার হাজার টেকা দিলেও আইলা না অনে বারইয়া, তুমারে পাইবার লাগি, তুমারে রাজি রাখবার লাগি। আইয়া বইয়া কাঙ্গালের মতো হুনলা দীর্ঘক্ষণ সময়, আর টেকার যে সময় মাত আইলো, চান্দার আল্লাহ, কনে সিমেন্ট, কনে টেকা, কনে নগদ রে বা আল্লাহ। এক এক মানষে কয়েকবার দিলে আমি অনু বইয়া দেখলাম। আল্লাহ, তুমি কবুল ও মঞ্জুর করো হে দয়াল। আয় আল্লাহ, যারা দিছইন এরারে খায়র বরকত তিজারতর মধ্যে দেও, যাইন যে লাইনে ব্যবসা কররা আল্লাহ, খায়র বরকত দেও। বেওসিলারে ওসিলা দান করনেওয়ালা আল্লাহ, বেগতিরে বদলানেওয়ালা আল্লাহ, নিরাশ্রয়রে আশ্রয় দেনেওয়ালা আল্লাহ। আল্লাহ, এই ওয়াজরে কেন্দ্র করিয়া মা বইন অকলরে কবুল ফরমাও, এই ওয়াজ কমিটিরে কবুল ফরমাও। আল্লাহ, ইমাম সাবরে কবুল ফরমাও, বড় নেক মানুষ। ভাই আলিমুদ্দিন সাবরে কবুল ফরমাও, বড় মেহনতর বাদে আমি আর এই মানুষে পাইছইন আল্লাহ। আমার ডাইনে বামে, স্টেজর সামনে, বাড়িয়ে ঘরে রাস্তাঘাটে যত মানুষে আত উঠাইছইন, আল্লাহ সারার আত উঠানিরে কবুল ফরমাও। আমরারে ইমান আর কোরআনর নূর দি মনোবর করো। এই মহফিলকে তৈয়ার করতে যাইন যারা চান্দা খয়রাত আগে দিছইন, সময় দিছইন, ওয়াক্ত দিছইন, মশওয়ারা দিছইন, তৌফিক আন্দাজা মা বইন অকলে দিছইন, শরিক অইছইন এই জলসারে তৈয়ার করতে, সারার শরিক অওয়ারে কবুল ফরমাও। আল্লাহ, বেমারির বেমাররে শিফা করি দেও। ইয়া আরহামার রাহিমিন, যা কইলাম তা কবুল ফরমাও। ওয়া আরহামার রাহিমিন, আপনে মায়া করি, দয়া করিয়া, আয় আল্লাহ, ইচ্ছা করি যখন ইমান আনার ঘরো দিছো, আমরার লাগি মরার সময় ইমান খান দৌলত নসিব করিও, ইয়া আল্লাহ। মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরার লাগি না করিও বেঈমান। রব্বানা ইয়া রব্বানা ইয়া রব্বানা, কবুল কর লে তু হামারে ইয়ে দোয়া। রব্বানা ইয়া রব্বানা ইয়া আল্লাহ রব্বানা, আমরার দুরুদ পৌঁছায়া দেও মদিনা। আল্লাহ, শনিছড়া যত মানুষে এই মাহফিলর লাগি, এই মসজিদর লাগি সহায় আগ বাড়াইছইন, আল্লাহ, তুমি তারারে জমিনে মরণে কবরে হাশরে সহায় করিও। এখন যারা বারবার দিয়া আল্লাহ, বারো তার মন বহুত ধরনর আশা লইয়া যাইন, যে আশা লইয়া আগ বাড়াইছইন, সদকা খয়রাত আপনে আশা পুরা করি দিও। ইয়া আল্লাহ, মায়ার নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর, পাগল অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। جزا الله. الله أن محمدا ما هو أهله صلى الله عليه وسلم। আল্লাহ, অত মায়া, আমারে যেলা নীরব চালাইতরায়, যে মানষে যেতা কউক, আমারে ধৈর্য সহকারে আল্লাহ, আপনে যেলা চালাইতরায়, অলা চালাইও, সারারে বুঝর তৌফিক দিও। আর জান প্রাণ দি যেরা মানষে আমারে হৃদয় থাকি ভালা পাইন, এরার জমি মুর্দেগানরে আর জিন্দারে আপনে মাবুদে ভালা পাইও, আপনে মায়া করিও ইয়া। ও আরহামার রাহিমিন, আলিম অকলরে যেরা মায়া পায়, মায়া করইন, মসজিদরে মায়া করইন, কোরআনরে মায়া করইন, মাদ্রাসারে মায়া করইন, বাইচ্চাইন্তরে মায়া করইন, আল্লাহ তুমি সারারে মায়া করিও জীবনে মরণে। যে বাড়িখানোর মধ্যে আইয়া আল্লাহ তারা মেহমানদারি কররা, সকালে এখন ভাইও করবা, আয় আল্লাহ, মুর্শিদে সারা মানষর ইচ্ছা আলিম উলামারে মেহমানদারি করতা, ইটা সারা মানষরে আপনে এক আর নেক বানাই দিও। আমি যে বাড়িখানোর মধ্যে আইয়া, আয় আল্লাহ, মসকুন রইছি, তারা মেহমানদারি করবা, এই বাড়ির সারা জিন্দা মুর্দা লাগি আপনে মাবুদে দুনিয়া আখিরাতর সাদে বাদ খুশ করি গিয়া। হর বালাই দি মালামাল করিও। আল্লাহ আরহামার রাহিমিন, যত বালাই আছে, আমরা দান করো। আমিন, আমিন, বিরহমাতিকা ইয়া। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।